बेहद के बेहद की परम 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 महाशांति है, महाशांति, महाशांति है। बेहद के परम परम महासागर, शांति के महासागर के अंदर, जैसे भक्ति वाले डुबकी लगाते हैं ना, गंगा में लगाते हैं, सागर में लगाते हैं, अगर डुबकी लगाते हैं तो आपको बेहद के महासागर के अंदर, परम प्रकाश के महासागर के अंदर डुबकी लगानी है। जितनी गहरी डुबकी लगाएंगे उतने हीरे मोती मानक मिलेंगे, पावर मिलेगी, शक्ति मिलेगी, दादाजी मिलेंगे, अल्माइटी अथॉरिटी से पावर मिलेगी, बहुत ही शक्तियों की प्राप्ति होगी। और आत्मा और परमात्मा का कनेक्शन जोड़ना है, ऐसे बेहद के विश्व सेवाधारी, विश्व कल्याणकारी, दिलाराम के दिल तत्त्वनशी, ऐसी विशेष आत्मा को, बेहद की सेवाधारी माँ का दिल से जात प्यार और नमस्ते। विशेष आत्माओं ने अपनी विशेषता क्या दिखाई है? लास विशेषता कौन सी होगी विशेष आत्माओं की? इसका इन एडवांस भाव दृश्य देख रहे हैं, वह क्या विशेषता होगी? जैसे साइंस वाले हर एक चीज़ डिफाइन भी कर रहे हैं और अपनी स्पीड क्विक भी कर रहे हैं, जैसे कहने में आता है ना मिनट मोटर, वैसे विशेष आत्मों की लास्ट विशेषता यही रहेगी। मिनट मोटर जब कब होगा? जब फरिश्ता बनेंगे, तो फरिश्ता स्वरूप से जो भी फरिश्ते को देखेगा, याद करेगा, सुनेगा, वो मिनटों मोटर बननी शुरू हो जाएगी। तो यहाँ क्या लिखा है? मिनट मोटर, वैसे विशेष आत्माओं की लास्ट विशेषता यही रहेगी। सेकंड में किसी भी आत्मा को मुक्ति और जीवन मुक्ति के अनुभवी बना देंगे, सिर्फ रास्ता नहीं बतलाएंगे लेकिन एक सेकंड में शांति का व अति इंद्रिय सुख का अनुभव कराएंगे। जीवन मुक्ति का अनुभव है सुख और मुक्ति का अनुभव है शांति। मुक्ति वाली आत्मा वो वायुमंडल में परम प्रकाश में विलीन हो जाएगी और जीवन मुक्ति वाली आत्मा सुख की दुनिया में चली जाएगी। जो भी सामने आया, अनुभव किया, ऐसी स्पीड जब होगी तब साइंस के ऊपर साइलेंस की विजय देखते हुए सबके मुख से वाह वाह का आवाज निकलेगा कि साइंस के ऊपर भी इनकी विजय हो गई। जो साइंस नहीं कर सके वह साइलेंस करके दिखावे। साइंस का लक्ष्य भी है सबको शांतिमय सुखमय जीवन व्यतीत कराना। तो जो साइंस नहीं कर सके वह करो, तब कहेंगे साइंस के ऊपर विजय। शांति वालों को शांति और सुख वालों को सुख मिले, तब आपका गायन करेंगे, आपको पूर्वज मानेंगे, अष्ट देव समझेंगे और बारंबार बाप की महिमा करेंगे। इसी आधार पर संस्कार इमर्ज होंगे। यह विशेष कार्य अब होने वाला है, तब समझो लास्ट विजय का समय आ गया। सबको कुछ ना कुछ मिलेगा, सिर्फ भारतवासी ही नहीं समझेंगे। कौन? सिर्फ भारतवासी ही नहीं समझेंगे कि हमारा बाबा है, कितना स्पष्ट लिखा है, समझेंगे तो यह ग्रेट ग्रेट ग्रैंडफादर कहा जाएगा ना, तो दूसरे देश वाले भी समझते हैं कि भारत के पिता का परिचय देते हैं। लेकिन जब कहाँ जाता है गॉड इज वन, भगवान एक है, तो सभी
एक का अनुभव तो करें ना। जब ऐसे वन का अनुभव करेंगे तब समझो विजय का नगाड़ा बजा और मुक्का आवाज निकलेगा हमारा बाबा, तब फिर ओ गॉड कहकर पुकारेंगे। बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है। बेहद परम महाशांति, बेहद माँ बेहद पिल्लकि बापूजी अंतिम दृश्यान्नि एमी चूस्तू उन्नारु। सैंस वाळ्ळु अड्वांस गा प्रति ओक्क दान्नि कूडा रिफाइन चेस्तू उन्नारु। वारु स्पीड नु कूडा क्विक गा पेंचुतू उन्नारु అంటూ జీవన్ముక్తి యొక్క అనుభవాన్ని, సుఖ స్వరూపము ముక్తి యొక్క అనుభవాన్ని, శాంతి యొక్క అనుభవాన్ని పొందుతూ వాయుమండలంలో పరమ ప్రకాశాన్ని దించండి అంటూ చెప్తున్నటువంటి హిందీ వీడియో ఇప్పటి వరకు మీరు విన్నారు. దీనికి తెలుగు అనువాదం బేహద్కే బేహద్ పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే। बेहद परम परम महासागरुडु, शांति महासागरुडु अनेटुवंटि बापु योक्क स्मृतिलो मुनकलु वेस्तू उन्नारु कदा। गंगलो अंदरू मुनुगुतू उंटारु, कोंतमंदि भक्तिलो मुनुगुतू उंटारु, स्थूलमैन समुद्रंलो స్నానాలు చేస్తూ ఉంటారు, కానీ మీరు బేహద్ మహాసాగరం లోపల పరం ప్రకాశము యొక్క మహాసాగరం లోపల మునుగుతూ ఉన్నారు. ఇది చాలా లోతైనటువంటి మునక. ఎంతగా మీరు దీని యొక్క లోతుల్లోకి వెళ్తూ ఉంటారో అంతంతగా ముత్యాలు రత్నాలు వజ్రాలు లభిస్తూ ఉంటాయి, అనగా జ్ఞానం రత్నాలు లభిస్తాయి. ఇక్కడ ఇంకా పవర్ కూడా లభిస్తూ ఉంది, శక్తి లభిస్తుంది, దాదాజీ లభిస్తారు, ఆల్మైటీ అథారిటీతోటి పవరు లభిస్తుంది, అనంతమైన శక్తుల యొక్క ప్రాప్తి కూడా కలుగుతూ ఉంటుంది. ఆత్మ మరియు పరమాత్మ యొక్క కనెక్షన్ను జోడించడంతో బేహద్ విశ్వ సేవాధారి విశ్వ కళ్యాణకారి దిలారాం బాపు యొక్క మనోభిరాముని మనసు యొక్క హృదయ సింహాసనం పైన విశేషంగా ఉండేటువంటి ఆత్మలు బేహద్ సేవాధారి ఆత్మలకు, బేహద్ విశ్వ సేవాధారి మా హృదయపూర్వకంగా నమస్తే మరియు ప్రియస్మృతులు చెప్తూ ఉన్నారు. ఈరోజు విశేషించి తమ యొక్క విశేషతలు ఏమి చూపిస్తూ ఉన్నారు, మీ యొక్క లాస్ట్ విశేషత ఏంటి, ఏ విధంగా సైన్స్ వాళ్ళు ప్రతి ఒక్క వస్తువును రిఫైన్ చేస్తూ ఉన్నారు, అదేవిధంగా బాపూజీ ఇన్ అడ్వాన్స్గా ఆ యొక్క దృశ్యాన్ని చూస్తూ ఉన్నారు. అయితే ఈ విధంగా బాపు చూడటాన్ని ఏమంటారు, మినిట్ మోటార్ అంటారు. విశేషమైన ఆత్మల యొక్క లాస్ట్ విశేషత ఇదే, ఒక మినిట్లో మిమ్మల్ని మీరు పరివర్తన చేసుకొని వ్యక్తం నుండి అవ్యక్తం అయిపోవటం. మినిట్ మోటార్ ఎప్పుడు తయారవుతుంది, మీరు ఎప్పుడైతే డబల్ లైట్ ఫరిస్తా స్వరూపంగా అయిపోతారో, అందరూ కూడా ఫరిస్తా స్వరూపంగా కనపడతారు, అందరూ దాన్ని జ్ఞాపం చేస్తూ అందరూ చెప్పుకుంటూ ఉంటారు, అప్పుడు మినిట్ మోటార్ తయారవటంలో స్టార్ట్ అయిపోతుంది, స్టార్ట్ అవ్వటంలో రెడీగా ఉంటుంది.
మోటార్ని స్టార్ట్ చేయాలి కదా. ఇక మినిట్ మోటార్ విశేష ఆత్మల యొక్క లాస్ట్ విశేషత అని ఇక్కడ అవ్యక్తవాణిలో చెప్పబడింది. సెకండ్లో ఏ ఆత్మకైనా సరే ముక్తి మరియు జీవన్ముక్తి యొక్క అనుభవాన్ని కలిగించండి. కేవలం మార్గం చూపించటం కాదు, వారికి ఒక్క సెకండ్లో శాంతి అతీంద్రియ సుఖం యొక్క అనుభవం చేయించండి. జీవన్ముక్తి యొక్క అనుభవము, సుఖము మరియు ముక్తి యొక్క అనుభవము, శాంతి యొక్క అనుభవము కలిగించాలి. ముక్తి పొందేటువంటి ఆత్మ వాయుమండలంలో పరంప్రకాశంలో విలీనం అయిపోతూ ఉంది. జీవన్ముక్తి ఉండేటువంటి ఆత్మలు పొందేటువంటి ఆత్మలు సుఖ ప్రపంచంలోకి వెళ్ళిపోతారు. ఏదైతే మీ ఎదురుగా కనపడుతూ ఉందో సుఖ ప్రపంచము, దాన్ని అనుభవం చేసుకుంటూ ఉండండి. ఇలాంటి స్పీడు ఎప్పుడు వస్తుంది అంటే, సైన్స్ పైన సైలెన్స్ విజయాన్ని పొందినప్పుడు. ఇప్పుడు సైన్స్ అన్ని ప్రయోగాలు చేస్తూ రిఫైన్ చేంజింగ్ అవుతూ స్పీడును పెంచుకుంటూ వెళ్తుంది. మీరు కూడా దానిపైన విజయాన్ని పొంది పరమ స్పీడ్, పరమ లైట్ స్పీడ్ తోటి ముందుకు వెళ్ళిపోతే ఒక సెకండ్లో మినిట్ మోటార్ లాగా, అప్పుడు సైన్స్ పైన విజయాన్ని పొందినట్లు. ఏదైతే సైన్స్ చేయలేదో అది సైలెన్స్ చేసి చూపిస్తూ ఉంది. శాంతి సైన్స్ యొక్క లక్ష్యం కూడా అనుకుంటారు, కానీ ఇది సైలెన్స్ యొక్క శక్తి. అందరూ శాంతిమయంగా సుఖమయ జీవితాన్ని గడపగలరు. ఏదైతే సైన్స్ వాళ్ళు చేయలేరో అది సైలెన్స్ పవర్ కలిగిన వాళ్ళు చేయండి. అప్పుడే అంటారు సైన్స్ పైన విజయం, శాంతి అందరికీ అందటం, సుఖం అందరికీ లభించటం. ఈ విధంగా మీరు చేస్తే మీ యొక్క కీర్తన జరుగుతూ ఉంటుంది. మీరంతా పూర్వజ ఆత్మలు, అష్ట దేవ్ ఆత్మలు. నెంబర్ వారీగా బాపు యొక్క మహిమ కూడా జరుగుతూ ఉంటుంది. ఈ ఆధారంతో సైలెన్స్ యొక్క సంస్కారాన్ని ఎమర్జ్ చేసుకోండి. ఈ విశేషమైనటువంటి కార్యక్రమం ఇప్పుడు చేసేదే ఉంది. మీరు లాస్ట్ విజయము లభించే సమయం ఇదే. మీరు విజయం పొందితే అందరికీ కొద్దో గొప్ప ఏదో ఒకటి లభిస్తూ ఉంటుంది. కేవలం భారతవాసీలకే కాదు, విశ్వంలోని ఆత్మలందరికీ కూడా. ఎందుకంటే అందరూ కూడా పరమాత్మ కోసం ఎదురు చూస్తూ ఉన్నారు. భారతవాసీలు అర్థం చేసుకోలేరు. భారతవాసీలు అంటే బీకేలు, మా బాబా మా ఒక్కడి బాబా అనుకుంటారు. కానీ విశ్వంలో వాళ్ళు గ్రేట్ గ్రేట్ గ్రాండ్ ఫాదర్ అనేస్తారు. ధర్మపితలకు కూడా పరంపిత, ఆల్మైటీ అథారిటీ అని అనేస్తారు. వేరే దేశం వాళ్ళు కూడా గ్రహిస్తారు భారత్కి పిత, పరంపిత, బేహద్ పరంపిత యొక్క పరిచయం లభించింది అని. మీరు ఇవ్వాలి కదా, కానీ ఎప్పుడైతే గాడ్ ఈజ్ వన్ అని అంటూ ఉంటారో అందరికీ కూడా అదే అనుభవం అవుతుంది, భగవంతుడు ఒక్కడే. అందుకే చూడండి, అందరూ ఏలెత్తి పైకి చూపిస్తూ ఉంటారు పరమాత్మ ఒక్కడే అని. ఈ ఒక్క అనుభవం చేసుకోండి. ఏ విధంగా వన్
సబ్కా మాలిక్ ఏక్ హై వన్ అనే అనుభవం అవుతుందో అప్పుడు అనుకోండి విజయ్ డంకా మోగినట్లే. ధ్వని ప్రత్యేకంగా ప్రతిధ్వనిస్తూ ఉంటుంది, భగవాన్ ఆగయ, బాప్ ఆగయ అంటారు, ఓ గాడ్ అని ఇంకా ఎలుగెత్తి పిలుస్తూ ఉంటారు. కాబట్టి ఇది పిల్లల యొక్క లాస్ట్ దృశ్యం. బాపూజీ ఇన్ అడ్వాన్స్గా చూసి జరగబోయేది చెప్తూ ఉన్నారు అంటున్నారు మా అచ్చా. బేహద్కే బేహద్ పరం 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 మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై నమస్తే. ధన్యవాదాలు. బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్కు బాపూజీ అద్భుతమైనటువంటి జ్ఞానం అందించారు. తెలుగులో లైవ్ ఇన్స్పిరేషన్ మోటివేషన్ స్పీచెస్ అప్లోడ్ చేస్తూ ఉంటారు. మా అవ్యక్త వాణిల ద్వారా అవ్యక్త సందేశాలను బేహద్ బాప్ గురించి జ్ఞాన యోగాల గురించి చెప్తూ ఉంటారు. మీరు ఇవన్నీ మా ఛానల్ ద్వారా పొందాలి అంటే బాపూజీ దశరథభాయ్ పటేల్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేయండి, నోటిఫికేషన్ రూపంలో పొందండి. ఆధ్యాత్మిక మార్గంలో అందరికీ సుఖము శాంతులు ఇవ్వటానికి మినిట్ మోటార్ లాగా సైన్స్ పైన సైలెన్స్ విజయాన్ని పొందటానికి ఆధ్యాత్మిక మార్గంలో అడుగు పెట్టండి, పురుషార్థం చేయండి. నమస్తే. ధన్యవాదాలు. పరం మహాశాంతి. బేహద్ పరం మహాశాంతి.